హలో అండి, ఎలా ఉన్నారు అందరూ? వెల్కమ్ టు అవర్ ఛానల్ పొదరిల్లు. సో ఈరోజు మనం కపిల్ తీర్థం టెంపుల్ గురించి చూద్దామండి. చూడండి, నందీశ్వరుడు, ఆయనకు ఆపోజిట్లోనే ఉంటుందండి టెంపుల్. ఇక్కడ చూడండి, లైటింగ్ బోర్డు పెట్టున్నారు కదా, ఆ కపిలేశ్వర స్వామి టెంపుల్ గురించేనండి. లైటింగ్ బోర్డు కూడా ఉంది. ఇక్కడ కొండపైకి వెళ్ళే వెహికల్స్, బస్సులు, జీబులు అన్నీ ఆగుతాయండి. ఇక్కడ దిగి స్వామిని దర్శించుకోవచ్చు, లేదంటే వెళ్ళేటప్పుడు కూడా దర్శించుకొని వెళ్ళొచ్చు. అది తిరుమల కొండ అండి, చూశారు కదా. వర్షాలు బాగా పడేసరికి కొండ బాగా పచ్చగా కనిపిస్తుంది. చూడండి ఎంత బాగుందో, చూశారు కదా. ఇప్పుడు మనం టెంపుల్ని చూద్దామండి. ఇదేనండి టెంపుల్ ఎంట్రన్స్. శ్రీ అభయహస్త ఆంజనేయ స్వామి అండి. కపిల్ తీర్థం టెంపుల్ ఎంట్రన్స్లో ఈ స్వామి ఉంటాడండి, ఆంజనేయ స్వామి. లోపలికి వెళ్తే కపిల్ తీర్థం వస్తుందండి, చూశారు కదా. ఈ స్వామిని దర్శించుకొని లోపలికి వెళ్ళాలండి. చూడండి, ఇప్పుడు లోపలికి వెళ్ళి కపిల్ తీర్థం టెంపుల్ గురించి చూద్దామండి. ఇదేనండి మెయిన్ టెంపుల్. టెంపుల్కి బ్యాక్ సైడ్ ఉంటుందండి కపిల్ తీర్థం. కపిలేశ్వర స్వామి ఉంటాడండి ఇక్కడ. తిరుపతిలోనే ఫేమస్ కదండి ఈ టెంపుల్, తెలిసే ఉంటుంది అందరికీ. ఎక్కడెక్కడి నుంచి వస్తుంటారండి జనాలు. తిరుమల వచ్చిన వాళ్ళందరూ ఖచ్చితంగా ఈ స్వామిని దర్శించుకొని ఇక్కడ స్నానాలు చేసి దర్శనం చేసుకొని బయలుదేరతారండి. చూశారు కదా, కపిల తీర్థం జలపాతం ఎంత బాగుంది కదండి. కొండపై నుంచి వాటర్ ఎట్లా పడుతున్నాయి చూడండి. మీరు చూడాలని ఇలా స్లోగా పెట్టానండి. చాలా బాగుంది కదా. కార్తీక మాసంలో అయితే ఎక్కువ ఉంటారండి, రష్గా ఉంటుంది. దీపాలు కూడా వెలిగించలేనంత రష్ ఉంటుంది ఇక్కడ. ప్రతి ఒక్కరు ఇక్కడే వచ్చి వెలిగిస్తారు. చూడండి టెంపుల్ ఇదంతా గుడి లోపలేనండి. చాలా బాగుంటుందండి గుడి. చూశారు కదా. చూడండి ఒకసారి మళ్ళీ. కొండ కానుకునే ఉంటుందండి ఈ గుడి. చూడండి ఎంత బాగుందో. కొండ పైన నుంచి పడతాయండి, వాటర్ ఫాల్స్ లాగా పడుతుంది. ఎంత బాగుంటుందో చూడండి. చూశారు కదా. వర్షాలు ఎక్కువ పడితే ఇంకా పెద్దగా కనిపిస్తుందండి ఈ జలపాతం. చాలా బాగుంటుంది. మీరు కూడా వచ్చినప్పుడు ఒకసారి తప్పకుండా చూడండి. ఓకే అండి, చూశారు కదా. వీడియోని లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్ అండి. Do like, share and subscribe to our channel and comment and let me know your feedback.